잘 다져진 무청, 나박나박 썰어놓은 무에 팜 저고리, 팜 슈가를 500g 붓습니다. 차로 마실 무청에도 500g을 부어줍니다. 청을 담으실 때는 동일하게 부어줍니다. 다져진 무에 표피팜 저고리를 섞어주면 무의 즙이 금방 나옵니다. 위장에도 아주 좋고요. 나박나박 썰어놓은 무도 섞어줍니다. 기침을 하고 천식이 있는 분들 너무너무 힘드시죠? 그거 보약입니다. 이렇게 청을 담아서 따뜻한 물에 차로 드시면은 피로도 풀리고 건강에 아주 좋죠.